여러분, 요즘에도 밤마다 깊게 못 주무시고 자꾸 깨시는 일 있으셨나요? 특히 밤중에 큰 소리에 눈이 번쩍 떠지거나 헉 하고 숨이 막히는 듯한 느낌에 깜짝 놀라 일어나신 적 있으실 겁니다. 괜찮겠지 하고 넘기셨다면 이 영상 꼭 끝까지 보셔야 합니다. 그냥 잠버릇이 아니라 우리 몸이 보내는 위험 신호일 수도 있으니까요. 실제로 코를 심하게 고시는 분들 중엔 자다가 숨이 멎는 수면무호흡증이라는 질환을 가지고 있는 경우가 많습니다. 이름만 들어도 무시무시하지요. 이건 단순히 잠이 부족한 문제가 아닙니다. 오랫동안 방치하면 심장, 뇌, 그리고 전신 건강까지 영향을 줄 수 있습니다. 그래서 어떤 의사들은 잘 자는 것이 곧 오래 사는 길이다라고까지 말하곤 합니다. 그런데 오늘 여러분께 희망적인 이야기를 드리려고 합니다. 하루 딱 5분만 투자하시면 이 문제를 훨씬 덜 수 있는 아주 쉬운 운동법이 있습니다. 잠들기 전 TV 앞에서든 누운 자리에서든 누구나 따라할 수 있는 방법이에요. 저도 이걸 직접 해보고 있는데 효과가 확실하더군요. 저는 수면과 호흡 관련 건강 정보를 10년 넘게 연구해온 전문가로서 오늘은 여러분의 잠을 지켜주는 운동 3가지를 아주 쉽게 알려드리겠습니다. 겉으로는 단순해 보이지만 이 안에 꽤 놀라운 과학이 담겨 있습니다. 단 5분, 혀뿌리 근육을 조금만 써줘도 달라지는 게 있다는 거 직접 체험해 보시면 아실 거예요. 오늘 영상에서 여러분이 얻어가실 수 있는 건 다음과 같습니다. 첫째, 왜 우리가 자는 동안 숨이 막히는지를 정확히 알게 되실 겁니다. 둘째, 입 안과 목 근육을 어떻게 자극하면 코골이와 수면 무호흡이 줄어드는지 배울 수 있습니다. 그리고 셋째, 이 운동을 매일 하면 몸에 어떤 긍정적인 변화가 생기는지도 말씀드릴 거예요. 보너스로 이 운동을 하면 새벽에 화장실을 덜 가게 된다는 분들도 계세요. 피곤함도 줄고요. 심지어 혈압, 혈당에도 좋은 영향을 준다고 합니다. 특히 고혈압, 당뇨 있으신 분들은 꼭 챙겨 보셔야 해요. 오늘 영상은 후반부로 갈수록 더 실질적인 방법들이 소개되니까 끝까지 집중해 주세요. 그리고 혹시라도 혼자만 보지 마시고 남편이나 아내 혹은 부모님과 함께 해보시면 효과가 더 좋습니다. 여러분의 한 번의 공유가 누군가의 건강을 지킬 수 있습니다. 건강한 숨, 편안한 밤, 지금부터 함께 지켜보실까요? 사실 우리가 자는 동안 코를 골거나 숨이 막히는 가장 큰 이유는 공기가 지나가는 길, 즉 기도가 좁아지기 때문입니다. 기도라는 건 쉽게 말하면 코와 목, 입을 지나서 폐로 들어가는 숨길인데요. 이 숨길이 넓고 탄탄하게 열려 있어야 공기가 편하게 오갈 수 있습니다. 그런데 문제는 나이가 들수록 이 숨길이 점점 약해지고 좁아진다는 겁니다. 왜 그런 걸까요? 먼저 가장 큰 원인 중 하나는 혀뿌리와 목 근육의 힘이 약해지는 것입니다. 우리 몸에는 혀를 움직이는 근육이 있는데 이 근육은 말할 때나 밥 먹을 때만 쓰이는 게 아닙니다. 잠을 잘 때도 이 근육이 긴장을 유지하면서 기도가 막히지 않도록 도와줘야 하는데요. 나이가 들면서 이 근육의 탄력이 떨어지면 잠자는 동안 혀가 뒤로 떨어지면서 기도를 막아버리는 일이 생깁니다. 쉽게 말하면 혀가 안쪽으로 쿵 하고 처져서 숨길을 막아버리는 셈이죠. 이게 바로 코골이나 수면무호흡의 시작입니다. 또 한 가지는 목 뒤쪽에 있는 연조직들, 예를 들어 목젖이나 편도, 연국의 입천장의 뒤쪽 말랑한 부분 같은 곳들이 나이가 들면 조금씩 처지고 느슨해지는데요. 이게 공기가 지나다닐 때 진동을 일으켜 소리가 나고 심할 경우 숨이 막히게 됩니다. 그러니까 코골이는 결국 좁아진 기도 사이로 억지로 공기가 지나가면서 나는 진동 소리라고 이해하시면 됩니다.
여기에 비염 같은 코질환이 있으면 문제가 더 커집니다. 코가 막혀서 입으로 숨을 쉬게 되면 목 안의 근육이 더 빨리 늘어지고 기도는 더 쉽게 막히게 됩니다. 그래서 비염이 있는 분들은 코골이나 수면무호흡이 더 심해지는 경향이 있습니다. 체중이 많이 나가시는 분들도 기도가 좁아지기 쉽습니다. 몸에 지방이 쌓이면 목 주변에도 지방이 끼는데요. 이게 마치 목을 살짝 누르고 있는 것처럼 작용해서 숨길이 더 좁아지고 잠잘 때 숨 쉬는 게 더 어려워집니다. 특히 남성분들 중에 배와 목이 함께 굵어지신 분들은 코골이와 수면무호흡이 거의 동시에 따라오는 경우가 많습니다. 술과 흡연도 기도 건강에 안 좋습니다. 술은 우리 몸의 근육을 이완시키는 작용이 있는데요. 잠자기 전 술을 마시면 혀와 목 근육이 더 쉽게 풀어져서 숨길을 막아버릴 수 있습니다. 흡연은 기도 점막을 부어서 더 좁게 만들고요. 그래서 이 두 가지는 꼭 조심하셔야 합니다. 이렇게 정리해 볼 수 있겠습니다. 하나, 나이 들면서 혀와 목 근육이 약해진다. 둘, 코나 목의 구조적 문제. 예를 들면 비염, 편도 비대, 혀 크기 등이 숨길을 좁힌다. 셋, 비만이나 지방 축적으로 인해 숨길이 물리적으로 눌린다. 넷, 술, 담배 등 생활 습관이 숨길 건강을 해친다. 결국 이 모든 요인은 하나의 결과로 이어집니다. 자는 동안 숨이 막히고 그로 인해 몸 전체가 괴로워지는 거죠. 숨이 잘 안 쉬어지면 우리 몸은 당연히 놀랍니다. 뇌는 지금 숨이 막혔다 고 판단하고 자고 있는 몸을 강제로 깨워버립니다. 그래서 새벽에 이유 없이 훅 하고 깨는 일이 반복되는 겁니다. 그 순간 심장은 두근거리고 호흡은 빨라지고 수면의 질은 뚝 떨어지게 되지요. 이것이 반복되면 피곤은 쌓이고 낮 동안 졸리고 집중력도 떨어지고 심한 경우엔 기억력 감퇴로 이어집니다. 어떤 분은 이렇게 말하십니다. 나는 코골이 심해도 푹 자는 것 같던데요? 하지만 문제는 뇌가 자꾸 깨어나고 있다는 걸 본인은 모를 수 있다는 겁니다. 뇌파 검사해 보면 실제로 깊은 잠 단계로 들어가지 못한 채 자꾸 얕은 잠만 반복하고 있는 경우가 대부분입니다. 그래서 아침에 일어나도 개운하지 않고 낮에도 늘 피곤한 겁니다. 코골이와 수면무호흡은 단순히 잠을 방해하는 게 아닙니다. 우리 몸 전체, 특히 심장과 뇌 건강에까지 영향을 줍니다. 심할 경우 고혈압, 부정맥, 심부전, 심근경색 같은 심장 질환이 따라오고요. 뇌졸중이나 치매 같은 질환과도 관련이 있다는 연구 결과들이 계속해서 나오고 있습니다. 수면무호흡이 있는 분들이 그렇지 않은 사람보다 치매 발생률이 높다는 보고도 있습니다. 그래서 이 문제는 단순한 생활 습관이 아니라 반드시 조치를 취해야 하는 건강 문제입니다. 특히 60세 이상 고혈압이나 당뇨가 있으신 분들은 수면무호흡을 방치하면 합병증 위험이 훨씬 커질 수 있습니다. 여기까지 들으셨다면 아마 어떻게든 숨길을 넓혀야겠다는 생각이 드셨을 겁니다. 다행히도 숨길을 조금이라도 더 넓게 유지할 수 있는 방법이 있습니다. 바로 혀와 목 근육을 단련하는 것입니다. 이 운동은 기구도 필요 없고 약도 필요 없습니다. 단 5분만 투자하면 되는 매우 간단한 방법입니다. 이제 왜 혀뿌리와 턱 근육을 단련하는 것이 중요한지, 그리고 그게 실제로 어떻게 도움이 되는지를 자세히 알아보겠습니다. 다음은 우리가 잘 때 숨이 막히는 정확한 구조와 운동이 왜 효과적인지에 대한 이야기입니다. 앞서 숨길이 좁아지는 이유를 함께 살펴봤는데, 이런 증상을 가볍게 넘겼을 때 우리 몸에는 정말 큰 위험이 생길 수 있습니다. 오늘은 그 중에서도 특히 마음을 놓아선 안 되는 중요한 이유들을 함께 나눠보려 합니다. 얼마 전 한 조사에 따르면
우리나라에서 수면 장애를 겪는 분들이 10명 중 6.8명이나 되지만 실제로 치료를 시도한 분은 절반에도 못 미친다고 합니다. 심지어 많은 분이 코골이쯤이야 괜찮지 하며 넘기고 계세요. 그러나 이 조그만 수면 문제가 우리 건강 전체를 위협하는 시한폭탄이 될 수도 있다는 사실 꼭 기억하셔야 합니다. 방치된 수면무호흡증은 단순히 피곤한 상태를 넘어 고혈압이나 당뇨는 물론이고 앞으로 심장마비나 뇌졸중 같은 생명을 위협하는 심각한 병으로 이어질 수 있습니다. 실제로 수면무호흡증이 있는 분들은 그렇지 않은 분들보다 심혈관 질환이나 뇌혈관 질환 발생률이 무려 4배에서 5배나 높다는 연구도 있고요. 더 큰 문제는 이런 신체적 질환뿐만 아니라 뇌 건강에도 영향을 준다는 점입니다. 수면무호흡증이 있으면 뇌로 가는 산소 공급이 고르게 이루어지지 않고 반복되는 저산소 상태가 뇌세포를 손상시켜 기억력 감퇴나 인지 기능 저하를 불러일으킬 수 있습니다. 심지어 어떤 연구는 수면무호흡증이 있는 분들은 그렇지 않은 분들에 비해 치매에 걸릴 확률이 2배 높다는 결과도 보여줍니다. 이뿐만 아니라 최근 조사에서는 수면무호흡증을 치료하지 않으면 기대 수명이 약 10% 줄어들 수 있다는 경고도 제기되었어요. 이는 우리 몸이 계속해서 만성 저산소 상태에 빠지면서 점점 여러 장기의 기능이 약해지기 때문입니다. 사실 이 모든 위험은 눈에 보이지 않기 때문에 더 무심하게 넘기기 쉽습니다. 하지만 살펴본 것처럼 수면무호흡은 단순한 코골이가 아니라 우리 삶 전체와 건강한 노후를 위협할 수 있는 침묵의 질병입니다. 특히 60대 이상이시거나 고혈압, 당뇨 같은 질환을 이미 가지고 계신 분들은 더욱 조심하셔야 해요. 그래서 우리는 지금부터 이 수면무호흡 상태에서 벗어나기 위해 아주 쉽지만 효과 있는 운동을 하나씩 배워볼 예정입니다. 약도 기계도 필요 없이 우리 혀뿌리와 목 근육을 조금씩 움직여주는 것만으로도 충분히 도움이 될 수 있습니다. 이제 정말 직접 실천할 수 있는 그 방법들을 다음 페이지부터 차근차근 소개해 드릴게요. 여러분의 건강한 숨과 깊은 잠, 이제부터 함께 챙겨보도록 해요. 그런데 여기서 혀 근육이 왜 중요할까? 하고 궁금해 하셨을 분들이 계실 텐데요. 우리가 잠을 자는 동안 공기는 코나 입을 지나 목의 기도를 통해 폐로 들어가게 됩니다. 이 기도는 쉽게 말해 숨이 드나드는 숨통 같은 길이에요. 그런데 자는 동안에는 우리 몸의 근육들이 깊은 휴식을 취하느라 조금씩 느슨해지고 특히 입과 목 주변의 근육이 이완되면서 기도가 좁아지기 쉽습니다. 특히 혀뿌리 근육은 이 기도를 바로 잡아주는 역할을 하는데 이 근육이 약해지면 혀가 뒤로 밀리며 숨길을 거의 막아버릴 수 있어요. 오늘 말씀드릴 운동은 바로 이 혀뿌리 근육을 살짝 움직여주면서 단단하게 만들어주는 겁니다. 그러면 기도가 스르르 열리면서 숨이 훨씬 부드럽게 통하게 됩니다. 쉽게 비유하자면 움푹 꺼진 고무 풍선에 공기를 넣을 때 풍선 입구가 말랑해서 접히면 공기가 잘 들어가지 않죠? 그런데 그 말랑한 입구를 살짝 잡아주면 공기가 시원하게 들어가듯 혀뿌리 근육을 조금만 단단하게 만들어주면 숨이 더 잘 통하게 되는 거예요. 또 중요한 부분은 혀뿐 아니라 목젖이나 편도, 연구개처럼 입천장의 말랑한 부분들도 함께 부드럽게 펴져 있어야 한다는 점입니다. 이 부분들이 기도 뒤쪽을 막지 않도록 살짝 움직이게 해주면 코골이 소리도 줄어들고 숨이 막히는 것도 예방할 수 있어요. 이 방식의 효과에 대해서도 과학적으로 뒷받침되는 연구가 있습니다. 예를 들어 서울대병원에서도 혀 근육 관련 운동을 꾸준히 한 결과 수면 무호흡 지수가 크게 감소했다는 보고가 있었고
해외 연구에서는 이러한 운동을 통해 코골이 증상이 30% 이상 완화됐다는 결과도 있습니다. 잠들기 전 간단한 혀뿌리 운동이지만 이 작은 변화가 우리 잠의 질을 크게 바꿀 수 있다는 거죠. 이제 다음은 정말 손쉽게 따라 하실 수 있는 구체적인 운동 방법들, 목뼈 스트레칭, 턱관절 풀기, 혀뿌리 운동 하나씩 실전처럼 알려드릴게요. 자, 이제 정말로 실천할 시간입니다. 복잡하거나 어려운 건 전혀 없습니다. 몸을 크게 움직일 필요도 없고요. 누워서도 앉아서도 충분히 할 수 있는 동작들입니다. 먼저 시작할 건 바로 목뼈 스트레칭이에요. 이 동작은 우리 목의 긴장을 풀어주고 기도가 더 넓어질 수 있게 도와주는 아주 기본적이면서도 중요한 운동입니다. 특히 고개를 자주 숙이거나 스마트폰을 오래 보는 습관이 있으셨던 분들은 꼭 해 보셔야 해요. 방법은 정말 간단합니다. 먼저 의자에 허리를 곧게 펴고 앉으시고요. 양손을 자연스럽게 가슴 위에 얹어주세요. 이제 턱을 천천히 하늘 방향으로 들어 올려 봅니다. 이때 고개를 젖히는 게 아니라 턱을 들어 올린다고 생각하시면 더 쉽습니다. 하늘을 바라보는 듯한 자세를 만든 채 10초 동안 유지해 주세요. 이때 중요한 건 턱을 과하게 앞으로 내밀지 말고 목을 길게 늘린다는 느낌으로 움직이셔야 합니다. 이 동작을 하실 때 목 앞부분, 특히 목젖과 턱 아래쪽이 시원하게 당겨지는 느낌이 드실 겁니다. 이건 잘하고 계신다는 증거예요. 목 주변 근육이 늘어나면서 기도가 넓어지고 숨이 한결 더 시원하게 들어올 수 있는 준비가 되는 거죠. 단 주의하실 점도 있습니다. 어깨를 함께 들거나 긴장시키면 안 됩니다. 어깨는 편하게 둔 채 오직 턱과 목의 움직임에만 집중해 주세요. 또한 목 디스크나 경추 질환이 있으신 분들은 무리해서 젖히시면 안 됩니다. 처음엔 조금만 움직이시고 통증이 있으면 즉시 중단하셔야 합니다. 무리하지 않는 선에서 천천히 반복하시면 됩니다. 이 동작은 10초 유지 후 원래 자세로 돌아왔다가 다시 10초 유지하는 방식으로 3번 정도만 반복하셔도 충분합니다. 아침에 일어나자마자 한 번, 잠들기 전 한 번 해주시면 효과가 더 좋습니다. 이 스트레칭은 기도를 지탱하는 목뼈, 즉 경추의 정렬을 도와주기 때문에 숨이 막히지 않게 도와주는 중요한 운동입니다. 특히 수면 무호흡이 있으신 분들은 목이 앞으로 휘는 일자목 증상을 함께 가지고 계신 경우가 많거든요. 이 일자목을 조금씩 완화해 주는데도 큰 도움이 됩니다. 이 동작 하나만으로도 숨쉬기가 좀 더 편해졌다고 느끼시는 분들이 많으세요. 하지만 여기서 멈추지 말고 이어서 턱관절 풀기 운동으로 가보겠습니다. 이건 혀뿌리 근육과 더불어 턱 주변을 유연하게 만들어줘서 기도 전체가 더 편안해지는 데 도움이 됩니다. 턱관절 운동은 생각보다 시원하고 누구나 쉽게 따라 하실 수 있습니다. 지금부터 그 방법도 차근차근 알려드릴게요. 목뼈 스트레칭으로 기도의 기초를 열어주셨다면 이제는 기도의 옆 부분, 즉 턱 근육을 부드럽게 풀어주는 시간입니다. 이 운동은 턱관절 풀기 운동인데요. 생각보다 시원하면서도 효과가 좋습니다. 턱관절은 우리가 말을 하거나 음식을 씹을 때 가장 많이 쓰이는 부위인데요. 이 부위가 뻣뻣해지거나 뭉쳐 있으면 기도 주변이 딱딱하게 굳어서 숨이 잘 안 쉬어질 수 있습니다. 그래서 자는 동안에도 턱 근육이 부드럽게 풀려 있어야 숨길이 편안하게 유지됩니다. 방법은 다음과 같습니다. 먼저 손가락 2개를 들어보세요. 이 손가락을 광대뼈 아래, 딱딱한 턱뼈가 끝나는 부위에 살짝 대보면 움푹 들어가는 지점이 있을 거예요. 거기가 바로 턱관절입니다. 그 부위를 아주 가볍게 통증 없이 눌러주세요.
너무 세게 누르시면 오히려 긴장이 생기니까 지그시 눌러준다는 느낌으로 손가락 끝을 가져다 대주시면 됩니다. 이 상태에서 입을 천천히 벌렸다가 닫는 동작을 10번 반복해 주세요. 입을 벌릴 때는 하하고 천천히 숨을 내쉬어 주시는 것도 좋습니다. 입이 완전히 벌어지지 않더라도 괜찮습니다. 턱 관절이 자연스럽게 움직이는 느낌을 느끼는 게 중요합니다. 처음엔 입을 열 때 딸깍 소리가 나는 분들도 계실 수 있어요. 그건 턱이 그동안 많이 뻣뻣했다는 신호입니다. 하지만 통증이 없다면 그대로 운동을 계속해 주셔도 됩니다. 몇 번 반복하다 보면 그 소리도 점점 줄어들고 턱이 더 부드럽게 열리고 닫히는 걸 느끼실 수 있을 겁니다. 턱 관절을 이렇게 풀어주는 것만으로도 기도 주변 근육의 압박이 줄어들어 숨쉬기가 한결 수월해질 수 있습니다. 또 어떤 분들에겐 입을 벌릴 때 느껴졌던 두통이나 목 통증이 함께 줄어드는 효과도 나타납니다. 이 운동은 특히 밤에 이갈이를 하시는 분들에게도 도움이 됩니다. 자는 동안 턱에 힘이 많이 들어가면 그게 기도까지 영향을 주거든요. 턱 근육을 잘 풀어놓으면 밤새 힘이 들어가지 않고 더 편안한 호흡 상태를 유지할 수 있게 됩니다. 주의할 점도 있습니다. 턱 관절을 너무 세게 자극하거나 무리해서 입을 과도하게 벌리면 오히려 통증이 생길 수 있어요. 그래서 작고 천천히 통증 없이 부드럽게 해주시는 것이 가장 중요합니다. 또 턱 주변에 염증이나 턱 관절 장애가 있으셨던 분들은 이 운동 전에 꼭 의사와 상의하시는 걸 추천드립니다. 이 운동은 하루에 한 번 잠들기 전에만 해주셔도 효과가 충분합니다. 물론 아침이나 낮에 틈틈이 하셔도 좋고요. 다만 너무 배가 부르거나 피곤할 때는 피하고 편안할 때 하시는 것이 좋습니다. 턱 관절 풀기를 잘 마치셨다면 이제 정말 핵심이라고 할 수 있는 혀뿌리 운동으로 넘어갈 차례입니다. 이 운동은 처음엔 조금 어색하거나 우스꽝스러울 수 있지만 실제로 수면 무호흡 개선 효과가 매우 높다고 검증된 방법입니다. 이제 여러분의 혀 근육을 살짝 움직여 볼 준비가 되셨을까요? 다음은 혀뿌리 운동으로 기도를 활짝 열어주는 실전 방법들입니다. 이제 드디어 오늘 영상의 핵심, 혀뿌리 운동을 함께 해보겠습니다. 앞에서 배운 목과 턱 스트레칭이 숨길 주변의 긴장을 풀어주는 기초 운동이었다면 이제는 그 숨길의 중심을 잡아주는 혀뿌리 근육을 단련하는 시간입니다. 조금 어색하고 우스워 보일 수도 있지만 실제로 이 운동은 여러 연구에서 수면 무호흡 완화에 탁월한 효과가 있다고 입증된 방법입니다. 자, 그럼 지금부터 하나씩 따라 해보실까요? 첫 번째는 혀 돌리기 운동입니다. 입을 다문 채 혀를 입안에서 오른쪽으로 천천히 빙글빙글 돌려주세요. 치아 안쪽을 따라 둥글게 천천히 10바퀴 정도 돌려줍니다. 다 하셨다면 반대 방향으로도 10바퀴 돌려주세요. 이때 턱이나 입술에 힘을 주지 않고 혀 근육만 사용하시는 것이 중요합니다. 이 동작을 하다 보면 혀 아래쪽이 조금 뻐근하고 당기는 느낌이 드실 수 있어요. 그건 혀뿌리 근육이 제대로 쓰이고 있다는 신호입니다. 두 번째는 혀 앞으로 내밀기입니다. 입을 살짝 벌리고 혀를 가능한 한 길게 앞으로 쭉 내밀어 주세요. 그 상태에서 10초간 유지해 봅니다. 입 주변, 특히 턱 아래 근육이 살짝 당기고 조이는 느낌이 드실 겁니다. 이건 혀를 앞으로 당겨주는 근육이 활성화되고 있다는 뜻입니다. 이 동작을 마친 뒤에는 혀를 천천히 넣고 입을 다물어 주세요. 3회 반복하시면 충분합니다. 세 번째는 혀를 위로 올리기입니다. 혀끝을 위로 올려서 코끝에 닿는다는 느낌으로 쭉 뻗어 올려보세요. 이것도 마찬가지로 10초간 유지해 주시고
입을 다물고 혀를 원위치로 되돌립니다. 역시 3회 반복해 주세요. 이 동작은 혀 뒤쪽과 목젖 근처까지 자극을 주기 때문에 초반엔 좀 힘들고 눈물이 찔끔 날 수도 있습니다. 하지만 너무 무리하지 마시고 가능한 만큼만 시도해 주세요. 조금씩 늘려가면 근육도 함께 적응해 갑니다. 네 번째는 혀를 아래로 꺾기입니다. 이번에는 혀를 가능한 아래로 턱 쪽으로 내리듯이 뻗어주세요. 마치 혀끝이 턱에 닿을 것처럼 그 방향으로 힘을 주는 거예요. 역시 10초 유지 3회 반복입니다. 이 운동은 혀의 아래쪽 근육뿐 아니라 혀뿌리 깊숙한 곳까지 당겨주는 효과가 있어서 기도 확장에 도움이 됩니다. 마지막은 혀 말기 훈련입니다. 입안에서 혀를 동그랗게 말거나 뒤집는 훈련을 해보세요. 처음엔 잘 안 될 수 있지만 혀를 입천장에 붙였다가 돌리거나 혀끝을 말아서 들어 올리는 식으로 연습해 보면 됩니다. 이건 조금 더 고급 동작이지만 혀의 전체 근육을 다양하게 자극해 주는데 큰 효과가 있습니다. 자유롭게 입안에서 혀를 돌리고 뻗고 말아주는 것만으로도 혀뿌리 근육은 놀라울 만큼 빠르게 단련됩니다. 모든 혀뿌리 운동은 무리하지 않되 꾸준히 하는 것이 가장 중요합니다. 특히 처음엔 하루에 한 세트만 하셔도 좋고 적응되시면 아침, 저녁 하루 2번으로 늘려보세요. 단 5분이면 충분합니다. 그리고 운동하실 땐 거울을 보면서 하시면 더 좋아요. 혀 움직임이 눈으로 확인되면 동작의 정확도가 높아지고 무의식적으로 얼굴이나 턱에 힘이 들어가는 것도 줄일 수 있습니다. 생각보다 간단하지만 이 운동을 매일 하시면 기적처럼 코골이 소리가 줄어들고 밤새 숨이 끊기던 수면 무호흡도 눈에 띄게 나아지는 걸 느끼실 수 있을 겁니다. 자, 이제 이 혀뿌리 운동을 포함한 3가지 운동을 꾸준히 했을 때 우리 몸에 어떤 변화가 생기는지 실제 사례들과 함께 다음에서 확인해 보겠습니다. 여러분, 이제 목과 턱, 혀뿌리까지 차근차근 운동해 오셨으니 이 움직임들이 우리 몸에서 어떤 변화를 만들어내는지 함께 살펴보려 합니다. 실천의 결과는 1달, 2달 꾸준히 했을 때 나타나는 경우가 많기 때문에 처음엔 감이 잘 안 잡힐 수 있지만 조금만 꾸준히 해보시면 확실히 달라진 느낌을 받으실 수 있어요. 먼저 코골이 소리부터 줄어들기 시작합니다. 가족이나 옆에서 주무시는 분들이 코가 훨씬 조용해졌네 하고 말씀하실 때 그 순간을 작은 보상으로 삼으시면 좋겠습니다. 제가 실제로 여러분께 들어보니 혀와 목 근육을 부드럽게 했더니 숨길이 한 번에 넓어지는 느낌이 든다고 하셨어요. 그게 바로 운동이 효과를 내는 순간입니다. 그리고 수면 무호흡 증상의 완화를 주목해 보세요. 뇌가 자주 깨지 않으니까 새벽에 숨 막히는 듯 깜짝 깨는 일이 줄어들고 깨어나면 숨이 탁탁 달라 붙던 느낌이 사라지기 시작합니다. 이는 뇌와 심장에 산소 공급이 더 원활해졌다는 증거죠. 실제로 여러 연구에서도 입과 목 근육 운동이 수면의 질을 올리고 코골이와 수면 무호흡을 개선하는 데 도움이 된다는 결과가 보고되어 있어요. 입과 목 주변 근육을 강화하는 구강 및 인두 운동은 코골이와 중등도 수면 무호흡증을 완화하는 효과가 있음이 알려져 있습니다. 더 나아가 낮 동안 피로감이 줄어들고 집중력과 기억력도 돌아오는 경험을 자주 듣습니다. 이유는 간단해요. 깊은 잠을 자면 뇌는 낮 동안 필요한 휴식을 충분히 취할 수 있고 몸 전체가 회복되거든요. 특히 새벽에 자주 깨고 다시 잠들지 못하는 분들이라면 이 부분에서 변화가 확실히 느껴지실 거예요. 혹시 주변에 야간에 화장실을 자주 가시는 분이 계시다면 이분들도 변화를 느끼신 경우가 많습니다. 수면 무호흡이 있으면 뇌가 본능적으로 방광 신호에도 예민하게 반응하게 되는데
깊고 편안한 잠을 유지하게 되면 밤에 깨는 횟수가 확연히 줄어들었다는 이야기를 참 많이 들었습니다. 더불어 혈압이나 혈당이 안정되는 느낌, 전반적인 혈액순환 개선도 종종 언급되곤 합니다. 이는 깊은 수면이 몸의 자율신경을 안정시키고 혈액이 골고루 돌도록 돕기 때문입니다. 이처럼 운동만으로도 충분히 몸에 큰 변화를 주지만 몇 가지 함께 병행하면 더 효과적인 생활 습관도 간단히 소개해 드릴게요. 비염이 있는 분은 코막힘을 방치하지 말고 코 세척이나 약물 치료 의사 상담 후와 함께 운동을 병행하시는 것이 좋아요. 그래야 기도 전체가 편안해집니다. 체중이 많이 나가는 분은 가벼운 산책이나 걷기 운동을 함께 해주시면 몸 전체의 기도 압력이 줄어들고 혀 주변 지방도 조금씩 줄어들면서 효과가 더 빠르게 나타납니다. 저녁에 술이나 담배를 피우시는 분은 피트니스를 하기 어려우시다면 최소한 취침 직전은 피하시는 것만으로도 큰 도움이 됩니다. 철저히 하는 게 부담스럽다면 오늘은 술, 담배 없이 운동만 해보기, 이런 작은 습관들이 쌓여서 큰 차이를 만듭니다. 가장 중요한 건 이 모든 변화를 몸과 마음으로 스스로 느끼는 것입니다. 아, 이제 숨쉬기 편해졌다. 코골이가 줄어들었다는 아주 작은 느낌들도 모여서 내 몸이 변화하고 있다는 믿음으로 이어집니다. 그리고 그 믿음이 또 다음 날도 운동하게 만드는 힘이 됩니다. 이제 3가지 운동 목뼈 스트레칭, 턱관절 풀기, 혀풀이 운동을 꾸준히 하루 5분씩 이어가 보세요. 하루 만에 효과가 나타나지 않아도 괜찮습니다. 1달, 2달 차분히 꾸준히 쌓아가다 보면 어느새 몸이 먼저 알아차리고 반응할 거예요. 다음 영상에서는 실제로 연령대가 비슷한 분들이 이 운동을 8주 동안 꾸준히 했을 때 변화를 느꼈다는 실제 사례 스토리를 들려드리며 여러분께 더욱 용기와 동기를 드리려 합니다. 그럼 이어서 사례를 들어볼까요? 앞에서 함께 실천한 운동들로 코골이와 수면 무호흡이 어느 정도 나아졌다는 이야기를 드렸는데요. 이번에는 조금 더 생생하고 구체적인 이야기를 전해드리고 싶습니다. 여기 우리 또래의 시니어 분 김영자님의 사례를 들어볼게요. 영자님은 68세, 은퇴 후에는 건강관리에 관심이 많아졌지만 밤마다 코를 심하게 골고 새벽에 자꾸 깼습니다. 남편분에게 옆에서 밤마다 숨이 끊기는 것 같아 문 열어달라고 부탁하실 정도였죠. 그래도 나이가 들면 그렇지 괜찮아라고만 여겨왔습니다. 그러던 어느 날 이 영상과 비슷한 내용을 보시고 이거 한번 해볼 만하겠다는 마음으로 3가지 운동 목뼈 스트레칭, 턱관절 풀기, 혀풀이 운동을 자기 전 5분씩 매일 하시기 시작했습니다. 처음 2주 정도는 변화가 거의 없었지만 잠들기 전에 목이 편하게 느껴졌다. 아침에 입이 덜 마르고 목이 좀 더 가뿐했다. 라는 작은 신호들을 몸에서 느끼기 시작하셨어요. 4주쯤 지나자 남편분께서 코골이가 조용해졌다. 숨소리가 훨씬 부드러워졌네라는 말씀을 하셨고 새벽에 헉하고 깜짝 깨는 일도 눈에 띄게 줄어들었습니다. 그리고 2개월이 지나자 영자님 스스로도 하루를 훨씬 상쾌하게 시작하실 수 있었다고 하셨습니다. 아침에 눈이 반짝 뜨이고 낮에 졸리지도 않아. 이제는 운동이 습관이 되어 잊어버리면 뭔가 하루가 허전해요 라며 웃으셨죠. 이 사례처럼 일상 속 작은 실천이 쌓이면 코골이가 줄고 깊고 안정된 수면, 낮 동안의 활력 회복, 중간에 깨는 횟수 감소 같은 효과를 경험하실 수 있습니다. 여기서 더 건강한 수면을 위해 함께 챙기면 좋을 생활 습관 몇 가지도 소개해 드릴게요. 비염이 있으신 분은 잘 때 코 세척이나 기관지 보습 등으로 코막힘을 관리하시면 혀와 목 운동 효과가 더욱 잘 살아납니다.
체중이 조금 더 나가는 분은 가벼운 걷기, 실내 스트레칭 등으로 지방 부담을 조금씩 줄이시면 운동 효과가 빨리 나타납니다. 저녁에 술이나 담배를 즐기시는 분은 특히 잠들기 직전만이라도 피하시는 습관을 만들어 보세요. 작고 사소한 변화가 큰 효과를 낼 수 있어요. 잠자리 환경도 되도록 조용하고 편안하게, 빛과 소음을 줄이면 신경이 더 편안해져서 운동 효과도 배가 됩니다. 가장 중요한 건 이 운동들을 나를 위한 작은 케어로 여기며 즐겁게 이어가는 마음이에요. 오늘도 5분만 내 숨기를 위한 시간이라는 생각으로 매일 이어가다 보면 작은 변화들이 큰 건강으로 이어집니다. 그럼 이제 마지막으로 결론 및 전체 요약 정리로 넘어가도 될까요? 자, 오늘 배운 모든 내용을 간단하게 정리하며 시청자분들이 꼭 실천으로 이어갈 수 있도록 따뜻한 응원 메시지도 담아 드리겠습니다. 준비되셨을까요? 오늘 여러분과 함께한 30분 어떠셨나요? 조금은 생소하고 어색했던 동작도 있었고, 때로는 이게 정말 효과가 있을까? 하는 마음도 드셨을지 모르겠습니다. 하지만 지금 이 순간 내 몸을 위해 이렇게 집중해 주신 여러분은 이미 건강한 잠을 위한 첫 걸음을 떼신 겁니다. 지금까지 내용을 한번 정리해 볼게요. 우리가 잠든 사이 숨길이 좁아지면 콧꼬리부터 시작해서 수면 무호흡, 피로, 뇌 기능 저하, 심장 질환, 심지어 치매까지 이어질 수 있다는 사실 기억하시죠? 그런데 이 모든 걸 바꿀 수 있는 가장 단순한 방법이 있습니다. 바로 하루 5분 3가지 운동을 꾸준히 실천하는 거예요. 1. 목뼈 스트레칭 기도를 부드럽게 열어주고 숨기를 편안하게 해줍니다. 2. 턱관절 풀기, 턱 주변 긴장을 풀어 숨이 막히지 않도록 도와줍니다. 3. 혀뿌리 운동 기도의 중심을 지탱하고 코골이와 수면 무호흡을 줄여줍니다. 이 3가지를 하루에 단 한 번 잠들기 전 5분만 실천해 주세요. 무리할 필요 없습니다. 힘든 날은 한 동작만 해도 괜찮습니다. 중요한 건 매일 조금씩이라는 꾸준함입니다. 혹시 오늘 하루도 피곤하셨나요? 밤마다 자주 깨고 아침마다 피곤한 몸으로 버티고 계신가요? 그럼 더더욱 이 운동을 시작할 이유는 충분합니다. 몸은 작은 실천에도 반드시 반응합니다. 지금 당장은 변화가 느껴지지 않더라도 한 달만 해보세요. 하루가 다르게 숨이 시원해지고 피로가 덜해지고 잠이 달라질 거예요. 혹시라도 나는 잘 못하겠어, 하루 이틀 하고 말게 될 것 같아 걱정되신다면 그 마음도 너무 잘 이해합니다. 우리는 누구나 작심삼일을 경험하고 때론 다시 시작해야 하는 순간도 옵니다. 하지만 그게 나쁜 게 아닙니다. 중요한 건 다시 시작하는 용기, 그리고 나를 믿는 마음이에요. 여러분, 나이 들수록 건강은 습관이 만든 결과입니다. 이 작은 운동 습관 하나로 코골이도, 피로도, 나아가 심장 건강까지 바꿀 수 있다는 사실. 오늘부터 꼭 실천해 보시길 바랍니다. 그리고 만약 오늘 이 영상이 도움이 되셨다면 여러분의 남편, 아내, 부모님, 자녀, 친구분들께도 이 정보를 꼭 공유해 주세요. 이 간단한 운동 하나가 누군가의 숙면, 건강, 삶을 바꾸는 계기가 될 수 있으니까요. 좋아요와 구독, 댓글은 여러분의 건강한 밤을 지지하는 작은 약속입니다. 여러분의 건강한 숨, 편안한 밤 이어지길 바라며 오늘 영상 마치겠습니다. 함께 해주셔서 진심으로 감사합니다.